안녕하십니까, 이정입니다. 저는 집에 와서 지금 벽난로를 켰습니다. 지금 주유 아저씨가 오신 것 같은데 일단 나가봐야 되겠습니다. 우리 누구에겐가 이렇게 불처럼 따뜻한 사람이 되어줬으면 좋겠습니다. 정말 이 공간에 이렇게 천장이 높은데도 불구하고 이 난로 하나가 엄청 빨리 공간을 데운답니다. 아, 너무 바빠서 집에 한번 오지 못했는데 오늘 겸사겸사 우리 식물들 때문에 이 공간을 온도를 최소한 20도 정도는 맞춰 놔야 되기 때문에 주유를 하러 왔습니다. 지금 차가 온 것 같아서